짠 이렇게 보여줘야 돼. 그래, 나 묻는 거는 안 묻어도 되나? 짠. 이게 뭔데? 마지막 사진 먹으면 되지. 파스타. 인장. 아니, 뭐. 파스타. 젓가락. 여기 뚜껑 해놓으면 되지, 젓가락이야. 이거 뭐, 개밥이야. 대박이 뭐, 많아요. 엄마 숟가락 뭐. 난 밥이 하나 부족하겠더라고. 며칠 너 파스타 했나? 그 영어 이거 가져가더라, 이거. 파스타 그 소스 오늘까지 이 두께 아니 먹어야 되겠더라고. 얼마 전에 이거 가도 먹는데, 제가 아니면. 괜찮다, 먹겠다 이거. 뭐 웃겨. 일부러 아이, 그거 상관없다. 그럼 내가 주고 하라고. 자기인지 모른다. 그 드라마에 안 나오거든. 우리 드라마 찍는 게 아니거든. 리얼이 제일 좋거든. 어쨌든 간에 아는 사람 알지. 나 아는 사람 그 동영상, 그 유튜브를 거의 본 사람이 있긴 한다. 나중에 우리가 왜 한 웃어? 100만이 되면 이제 볼까, 유명해졌어. 100만이 되면 이제 친구들이 알겠지. 돈 많이 번 게. 맛있지, 파스타? 100만이 되면 이 사람은 이래 그